এইটা আসলে দেখতে খুব সুন্দর, পুরা মানে একটা এয়ারপোর্ট লাখান মানে লাগে ওলাখান, বা বিদেশি স্টাইলে বাইরের কান্ট্রির যেলা থাকে না নি, তো ওলাখান আর কি, পুরা বাইরের কান্ট্রির লাখান। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছেন। আলহামদুলিল্লাহ, আমিও ভালা আছি। তো আমার পিছে আপনারা দেখতা পাররা খুব সুন্দর একটা পাম্প, এটা পড়ছে দয়ামীর, এটার নাম হইছে messrs Masud Ali model filling station. এবং এর সাইডে দেখতা পাররা আপনারা পাঞ্চি রেস্টুরেন্ট। তো এটা বর্তমানে আর কি খুব একটা viral place. তো আমি আসলে অনেকদিন আগে আপনারা দেখছিলাম, আমি বালাগঞ্জ গেছিলাম, তো বালাগঞ্জের ভিডিও এন্ডিং করছিলাম ওই জায়গাতে গিয়া, বাট আইমু আইমু কইয়া জায়গাতে আর আওয়া অর না। এনিওয়ে, তো আমরা এখন আসলে সম্পূর্ণ মানে এটা আপনারা ঘুরি ঘুরি দেখাইমু, যেটা যেটা দেখছেন অবশ্যই এদিকে ক্লিপ আপনারা ভিডিওর মাঝে। আর পাঞ্চির ভিতরে যাইমু গিয়া আমরা খাওয়া দাওয়া করমু টুকটাক। আর অবশ্যই আপনারা আইবা, ইনো খাওয়া দিবা, ইনো এদিকে ঘুরিয়া যাইবা, খুব সুন্দর। মাঝে মধ্যে আইতে পারবা, আর যারা তেল দরকার তো অবশ্যই আইতে পারবা, এটা বিশাল বড়। আর অবশ্যই গাইজ আপনারা আমার YouTube channel subscribe করবা, ভিডিও লাইক দিবা, শেয়ার করবা, আর আমার পেজটা আপনারা ফলো করবা। তাও আমি ভিতরে যাই, আর দেখতে দাও। আসাদ আহমেদ ব্লগস, আসাদ আহমেদ ব্লগস। দেখাও, দেখাচ্ছি না। নো। তো দেখতা পাররা, এটা খুব বিশাল বড়। তো দেখা বেটা, সাদা জুতা পিন্দি আইছি। দেখাইলাম। ও দেখা, ও লো দেখা। অমিত কই? হ্যাঁ? অমিত কই? ক্যামেরা তো ময়লা লাগাইছে রে বসু না, না গো মাই। না গো মাই। জানি। ইয়া, ঠিক আছে। ঠিক আছে নি? ইয়া। পাক্কা কতবার আইছি ভাই এটা তো। হ্যাঁ? পাক্কা কতবার আইছি ভাই এটা। আচ্ছা নি। আমরাও আইছি, বাট মজা লাগে ভাই। হ্যাঁ। এবারও আই, খুব ভালা লাগে। আপনার বাড়ি কোন? আমার বাড়ি ভাই বিশাল। সো, দেখতা পাররা গাইজ, খুব সুন্দর জায়গাটা, চারোবায়দি লাইটিং, আর তো সুন্দর লাগে। আমরা আইছি, বাট কিন্তু ব্লগ করা হইছে না, এমনি ফটো উটো উঠছি আইয়া। আর এখন পাঞ্চির ভিতরে যাইমু, গিয়া খাওয়া দাওয়া করমু, ইয়াল্লা মুখ দেখা যার না বাদ, বুঝছো নি? আর ও দেখউক্কা, কত সুন্দর গাড়ি গুড়ি আওয়া যাওয়া করের ই বায় দিয়া। সো গাইজ, ইনো আইয়া ব্লগ করার মেইন রিজন হইছে জায়গাটা খুব সুন্দর। তাই চিন্তা করলাম যে সুন্দর জায়গা যেহেতু, সেহেতু আপনারার লগে শেয়ার করি। এটা আসলে খুব বিশাল একটা বড় একটা পাম্প, যেটা বাংলাদেশো হয়তো বা ইলান আর নাই। আমরা সিলেট সিটিত প্রথম করা হইছে তো বড় একটা filling station. So বাইরের কান্ট্রির যেলাখান থাকে সেম ওলাখান। তো এটা আসলে আমরা সিলেটি অকলর লাগি গর্বের বিষয়, এত সুন্দর এত বড় একটা পাম্প আছে আমরা সিলেট। তো যার কারণে আমি চিন্তা করলাম যে জিনিসটা আপনারার লগে শেয়ার করি, যারা এখনো দেখছইন না তারা দেখবা, যারা দেখছইন তো আর দেখছইন না। তো ইনো আসলে আমি আপনারা আমার লাগি তেমন বেশি রিকোয়েস্ট করতাম পারলাম না। আপনারা যদি কেউ চাইন তাইলে আপনারা ইনো আইতা পারবা, আইয়া একটু ফাঁকাইয়া ঘুরিয়া আপনারা খাই আইতা পারবা, অনেকে ইলাখান আর। তো আশা করি গাইজ আপনারা ভালা লাগবো, আর চাইলে আপনারা আইতা পারবা, এটা পড়ছে দয়ামীর। এইটা আসলে দেখতে খুব সুন্দর, পুরা মানে একটা এয়ারপোর্ট লাখান মানে লাগে ওলাখান, বা বিদেশি স্টাইলে বাইরের কান্ট্রির যেলা থাকে না নি, খুব মানে বড় বিশাল, একলগে অনেকটা থাকে তোমার তেল তেল লইবার এগুলা, তো ওলাখান আর কি, পুরা বাইরের কান্ট্রির লাখান। তো সিলেটের ভিতরে তো সুন্দর সুন্দর জিনিস আস্তে আস্তে অর, খুব ভালা লাগের। আশা করি ইনশাআল্লাহ আগামীতে আরো সুন্দর সুন্দর জিনিস অকল, ভালা ভালা জিনিস অকল অইবো। আর একটু পরে আমরা পাঞ্চিত হামাই যিমু, এনো সাইডে পাঞ্চি আছে, পাঞ্চিত হামাই আমরা খাওয়া দাওয়া করমু। আর গাইস, আপনারা দেখতা পাররা এই জায়গাটা খুব সুন্দর জায়গা, যেখানে অনেকে ফটো উটো উঠের আইয়া। এটা আসলে খুব সুন্দর লাগের। এখনো পর্যন্ত কোনো পাম্পর মাঝে আমি ইলা এখন পর্যন্ত দেখছি না এখনো। তো খুব সুন্দর এটা, অনেকে ফটো তুলে, আমরা ফটো তুলছি। জায়গাটা মানে প্লেসটা সেই রকম। আর এনো আছে শেখ মুজিবর ফটো, বঙ্গবন্ধু, জাতির পিতা। অনেকে ফটো উঠের। এটা জায়গা হয়ে গেছে, এটা সুন্দর জায়গা, ফটো উটো উঠার লাগিয়া সেরা জায়গা। বন্ধুরে আজকে যে সুন্দর লাগে। Thank you. মাতো। ও লাল উন্ডা বন্ধু এই লাইন সাইডে। এটা তো কাটবা। কোন কাটমু কি লাগে এটা? তুই তো বাপ বেটা, এটা বুঝছ না। তুই ওরে আম দেয়। ইয়ো। এটা কো কিচ্ছু না। ইয়া, ইয়া। উন্ডা কো, আমি কেন কইতাম? তুই কো। এই উন্ডা তুলিস না খালি। ইয়া, সেলিব্রিটি ব্লগ। আর কার রাখা এখানো? কার এখানো বন্ধু, বন্ধু লই গেছে। ভাড়া দি লই গেছে। মানষে ভিতরে আছি। আর ভিতর সুন্দর আছে, খারাপ নায়। ওই দেবা বুইয়া। লাইট বন্ধ নি, লাইট জ্বালাইল না নি। তো গাইস, এখন দেখতা পাররা আমরা বইছি ভিতরে, ভিতরে বইয়া এখন আসলে এই যে মেনু আপনারা দেখতা পাররা, ইনো প্রায় মেনু তিন, যেগুলা আমরা আসলে নাস্তা করমু, এগুলা এখন না, সকালকুর আর কি। আর মোটামুটি আমরা নরমাল জিন্দাবাজারর যে পানসির যে খানি, ইনো সেম খানি, ইনো স্পেশাল কোনো কিছু নাই। বুঝতাম স্পেশাল কোনো কিছু আছে, আসলে কথা। সচরাচর যেলাখান খাই, গ্রিল ট্রিল অর্ডার করছি, আও আইলে খাইমু। আর ভিতরে আপনারা দেখতা পারছেন খুব সুন্দর, পরিবেশটা খুব সুন্দর। এটা আর কেউ কোথাও যে ঢাকা থাকি আওয়ার সময় বা সিলেট থাকি যাওয়ার সময় থামিয়া নাস্তা উস্তা করা নিব, ওটাও আর কি। আর আজকে ইনো আইছি পরিবেশটা দেখাইলে, অত সুন্দর পরিবেশটা, ওটা আপনার কাছে শো করছি, আর কিচ্ছু না। তো দেখে থাকউক্কা, লগে থাকউক্কা। তোমার কিলা লাগছে ভাই, ইনো আইয়া দেখিয়া? আমার তো ভালা লাগছে বন্ধু। ভালা, শিপন ভাই? ভালা লাগছে ভাই, খারাপ নায়। আচ্ছা, রুমান ভাই? আমার ভাই খুব বেশি ভালা লাগছে, এখন ভুক লাগছে, খাই। হ্যালো? কিতা? আচ্ছা, আচ্ছা। তো গাইস, দেখতা পাররা, ইনো নরমাল জিন্দাবাজারর যে চিকেন চাপ বা গ্রিল টিল, ওলা খানো। যার কারণে আমরা খুব বেশি কিছু নিছি না। ওই দেখাই দিলাম, দেখাই দিছি। হালকা নাস্তা করিলাই, আর আমি আজকে ভাত খাইলি একটু পরে। তো ইনোর যে গ্রিলটা, ইনোর এই গ্রিলটা কি আর, এই গ্রিলটা একটু ডিফারেন্ট লাগে। আর অনেক বড় বড় ইনোর মাংসগুলা, গ্রিলগুলা। এমনি আপনারা আইয়া ঘুরিয়া আইতা পারবা, ঘুরিয়া আইতা পারবা, এনজয় করতা পারবা, ফটো তুলতা পারবা, খুব সুন্দর জায়গাটা। অবশ্যই আপনারা আইবা। সো গাইস, আমরা এখন খাওয়া দাওয়া করিলিছি। আর আমরা তেমন বেশি কিছু খাইছি না ইনো, বিকজ আমরা জিন্দাবাজারর যে পানসি যেটা আছে, এই পানসি তো সেম ওটাও আছে। That's why আমরা তেমন কিছু অর্ডার করছি না, জাস্ট আমরা একটা গ্রিল অর্ডার করছি আর কিছু নান অর্ডার করছি। তো আমরা আসলে ইনো মূলত আওয়ার কারণ অইছে একটু লং জার্নি করি আইছি ওনো, আর জিনিসটা আপনারা দেখাই দিছি, সকলকে শেয়ার করলাম। এটা তো আর তেমন কোনো কিছু না শেয়ার করার লাগি, বা আপনারা আইওয়ার লাগি ইনভাইট করতে পারেন না, এটা কোনো কিছু না, বিকজ এটা কোনো ট্রাভেল প্লেস বা টুরিস্ট কোনো কিছু না, জাস্ট এমনি সুন্দর লাগছে। এখন আমরা ইনো আইছি, এখন শেয়ার করছি। তো অবশ্যই ভিডিওটা দেখবা, শেয়ার করবা, আর যারা দেখছইন না তো অবশ্যই আপনারা চাইলে ইচ্ছা করলে ইনো ঘুরতে আইতে পারবা, আপনারা আইতে পারবা, আইবা, জিনিসটা খুব সুন্দর জায়গাটা। তো অবশ্যই গাইস আপনারা কমেন্টস করি কইবা যে ভিডিওটা কিলান অইছে আজকের, আর ভিডিওটা শেয়ার করবা, লাইক দিবা। আর গাইস আপনারা যারা যারা এখনো আসাদ আহমেদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা আসাদ আহমেদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করবা, আমার পেজটা আপনারা ফলো করবা। সো গাইস ভালা থাকবা, দেখা অইবো নেক্সট ভিডিওতে, নেক্সট ভিডিওতে, ততক্ষণ ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।